హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత అవగాహనము లెవెల్ 2 కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरत्विषे नमः। हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో భగవద్గీత అవగాహనము లెవెల్ 2 కార్యక్రమంలో ఇప్పటి వరకు మనము 6 అధ్యాయాలను, అంటే మొదటి విభాగంలో ఉన్నటువంటి 6 అధ్యాయాలైనటువంటి కర్మ షట్కాలను పూర్తి చేసుకున్నటువంటిది. చివరి అధ్యాయమైన అంటే నిన్న చూసినటువంటి 6వ అధ్యాయము ధ్యాన యోగము అనేటువంటి అధ్యాయంలో మరి చివరిగా ఆయన చెప్పినటువంటి విషయం ఏంటంటే అర్జున్ని మరి అన్ని పరిస్థితులలోనూ యోగి కావాలని చెప్పడము, అత్యంత శ్రద్ధతో సర్వదా నాయందే కట్టుబడి ఉండేవాడు, తన యందు నన్నే స్మరించేవాడు, నాకు దివ్యమైన ప్రేమయుత సేవ చేసేటువంటి వాడు అయిన యోగులందరిలోనూ నాతో అత్యంత సన్నిహితంగా యోగంలో జతకూడినట్టు వాడు, అందరిలో అతడే ఉన్నతుడు, ఇది నా యొక్క అభిప్రాయము అర్జున అంటూ శ్రీకృష్ణ భగవానుల వారు చెప్పినటువంటి విషయాలను మనము చూసినటువంటిది. అంటే భక్తి నిర్వహణకు అనగా యోగ పద్ధతిలోని అత్యున్నతమైనటువంటి పూర్ణత్వ స్థితి అయినటువంటి కృష్ణ భక్తి భావనకు చెప్పబడినవన్నీ కూడా కొన్ని మార్గాలుగా చెప్పబడినటువంటివి. సో ఇక ఈరోజు భగవద్గీత అవగాహన లెవెల్ 2 కార్యక్రమంలో మనము 7వ అధ్యాయమైనటువంటి
భగవద్విజ్ఞానము, దీనినే జ్ఞాన విజ్ఞాన యోగము అని పిలువబడేటువంటి 7వ అధ్యాయంలోని కొన్ని శ్లోకాలను, మొదటి భాగాన్ని ఇవాళ మనం చూద్దాము. మిగిలినవి కొన్ని నెక్స్ట్ క్లాస్లో చూద్దాం. హరే కృష్ణ. సో ఈ 7వ అధ్యాయమైనటువంటి భగవద్విజ్ఞానము అనేటువంటి అధ్యాయం. సో మరి ఈ అధ్యాయంలో ముఖ్యంగా కృష్ణ భక్తి భావన విధానము పూర్తిగా భగవంతుడు వివరించేటువంటిది. సో అందులో మొదట 3 శ్లోకాలలో ఆ భగవంతుని గురించి గ్లోరిఫై చేయడము, అలాగే ఆ భగవంతుని యొక్క శక్తులను గురించి తదుపరి 12వ శ్లోకం వరకు, మరి ఆ భగవంతుని పైన శరణాగతి, ఆ భగవంతునికి పూర్తిగా శరణాగతి అయ్యేటువంటి విధానము 13 నుండి 19 శ్లోకాల వరకు చెప్పబడుతుంది. తదుపరి దేవతార్చనము, అలాగే మరి ఆ అజ్ఞానము నుండి బయటపడి ఏ విధంగా భక్తిలో నిమగ్నం అవ్వడము అనేటువంటి ఆ విధానాలను కూడా మనము చూస్తాము ఈ అధ్యాయంలో. అలాగే ముఖ్యంగా ఈ అధ్యాయంలో ఆ భగవంతుని దరిచేరినటువంటి 4 రకాలైనటువంటి వారి గురించి, భగవంతుని దరిచేరేటువంటి 4 రకాలైనటువంటి వారి గురించి కూడా వివరణ ఉంటూ ఉంటుంది. సో ఇక్కడ హరే కృష్ణ. సో ఈ జ్ఞాన విజ్ఞాన యోగము లేదా భగవద్ విజ్ఞానము అనేటువంటి అధ్యాయంలోని మొదటి శ్లోకము ఆ భగవంతుడితో చెప్పబడుతూ ఉన్నటువంటి శ్రీ భగవానువాచ మయ్యాసక్త మనా పార్థ యోగం యుంజన్ మదాశ్రయః అసంశయం సమగ్రమాం యథా జ్ఞాస్యసి తచ్ఛృణు. సో దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలుకుతూ ఉన్నారు. ఓ పృతకుమారా, ఓ పార్థ, మనసు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను, విను. తచ్ఛృణు. తత్ అంటే అది, శృణు అంటే విను. ఏం వినమంటున్నాడు? మనసుని ఆ భగవంతుడిపైనే నిలిపి ఆ భగవంతుణ్ణి ఆశ్రయించి మరి సంపూర్ణ భావనలో యోగ సాధన ద్వారా ఏ విధంగా మరి ఆ భగవంతుణ్ణి చేరుకుంటారో, సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో, ఎలా ఆ భగవంతుణ్ణి పూర్తిగా తెలుసుకోగలవో ఇప్పుడు నేను తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు. సో మరి మనం ఇంతకుముందు చూసినటువంటి ఈ భగవద్గీత మొదటి 6 అధ్యాయాలలో జీవుడు వివిధ రకాలుగా, అంటే వివిధ రకాలైనటువంటి యోగాల ద్వారా ఆత్మానుభూతికి తనను తాను ఉద్ధరించుకోగల సామర్థ్యము ఉన్నటువంటి ఆత్మస్వరూపునిగా వర్ణించబడినటువంటి అంశాలను, ముఖ్యంగా కర్మ షట్కాలుగా చెప్పబడేటువంటి సో మరి వివిధ రకాలైనటువంటి యోగ మార్గాల ద్వారా ఆత్మానుభూతికి తనను తాను ఉద్ధరించుకోగలిగేటువంటి ఒక ఆత్మస్వరూపుడుగా మరి అంటే వర్ణించబడినటువంటి విషయాన్ని చూసాం. ఇక మనసును స్థిరంగా శ్రీకృష్ణుడి పైన కేంద్రీకరించడమే, అంటే కృష్ణ భక్తి భావనయే సర్వోత్తమమైనటువంటి యోగ విధానము అని చివరిగా 6వ అధ్యాయం చివరిలో చెప్పినటువంటి విషయాన్ని మనము చూసినటువంటిది. మరి అంటే ఇక్కడ మనసును శ్రీకృష్ణ భగవానుని పైన లగ్నం చేయడం ద్వారా మనిషి పరతత్వాన్ని పూర్తిగా తెలుసుకోగలుగుతాడు. అంతేగాని
మరి ఏ ఇతర మార్గాల ద్వారా కాదు అనేటువంటిది కూడా చెప్పబడినటువంటిది. మరి అందుకే ఆ 6వ అధ్యాయంలోని చివరి శ్లోకంలో ఉపదేశించినట్లుగా మనిషి యోగ సాధనను ప్రారంభించాలి అని చెప్తారు. దేవదేవుడైనటువంటి శ్రీకృష్ణుడి మీదనే మనసును కేంద్రీకరించడం ద్వారా మరి మనము నవవిధ భక్తి మార్గాల గురించి చెప్పుకుంటూ ఉంటాం. శ్రవణం, కీర్తనం, స్మరణం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదనం అంటూ నవవిధ భక్తియుత సేవల ద్వారా మరి ఆ భగవంతుడి పైన మనసును కేంద్రీకరించడము సాధ్యమవుతూ ఉంటుంది అని చెప్తారు. మరి ఆ నవవిధ మార్గాలలో మొదటిది మరియు సరళమైనటువంటి విషయము శ్రవణ విధానం. అందుకే తచ్ఛృణు, నా నుండి విను అంటూ శ్రవణం. సో ఇక్కడ అర్జునుడు చేస్తూ ఉన్నటువంటిది శ్రవణ విధానం. సో ఈ శ్రవణ విధానంలో ఏ విధంగా మరి ఆ భగవంతుని మరి భక్తి భావనలో నెలకొనవచ్చో చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్య శేషత యత్ జ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటు జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్య శేషత అంటూ చెప్తున్నారు. వక్ష్యామి అంటే వివరిస్తాను, అశేష్యత అంటే ఎటువంటి ఆ మిగులు లేకుండా, అంటే పూర్తిగా. సో నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటు భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెబుతాను. దీనిని నీవు గ్రహించినట్లయితే ఇంకా ఈ లోకంలో మళ్ళీ తెలుసుకోవడానికి ఏమీ కూడా మిగిలి ఉండదు. అంటే పరిపూర్ణమైన జ్ఞానాన్ని నీకు నేను బోధిస్తాను అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే మరి ఆ పూర్ణ జ్ఞానంలో భౌతిక జగత్తు గురించి, దాని వెనుక ఉన్నటువంటి ఆత్మ గురించి, మరి ఈ రెండింటికి మూలం గురించినటువంటి జ్ఞానము ఇమిడి ఉన్నటువంటిది. అంటే ఆత్మ పరమాత్మల మధ్య ప్రకృతుల మధ్య ఉండే సంబంధాన్ని ఇక్కడ ఆ సంబంధమే జ్ఞానము, అదే దివ్య జ్ఞానంగా చెప్పబడుతూ ఉన్నటువంటి. సో మరి అర్జునుడు సన్నిహితమైనటువంటి మిత్రుడు, భక్తుడు అయినటువంటి కారణంగా మరి ఈ జ్ఞానాన్ని ఆయనకి వివరించగోరుతూ ఉన్నాను. ఎందుకంటే కేవలము భగవద్భక్తుడే ఈ జ్ఞానాన్ని పొందగలుగుతారు అని చెప్తారు. అలాగే గురు శిష్య పరంపరలో నేరుగా భగవంతుడి నుండి పూర్తి జ్ఞానాన్ని పొందగలుగుతారు. ఎందుకంటే మనకి 4వ అధ్యాయం మొదట్లో చెప్తారు, ఇమం వివస్వతే అంటూ చెప్పబడినటువంటి. సో మరి ఆ విధంగా మరి ఇక్కడ కూడా చెప్తూ ఉన్నటువంటిది ఆ భగవంతుడి నుండి వినటువంటి, అంటే పరంపరలో వినవలసినది చెప్తూ ఇంకా అంటూ ఉన్నారు, మనుష్యానాం సహస్రేషు కచ్చిద్యతతి సిద్ధయే యతతామపి సిద్ధానాం కచ్చిన్మాం వేత్తి తత్వతః. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, మనుష్యానాం సహస్రేషు, సహస్రేషు అంటే పలు వేలాది, ఎన్నో వేలాదిగా ఉన్నటువంటి, మనుష్యానాం మనుషులలో అంటే ఎన్నో వేల కొలతలుగా ఉన్నటువంటి ఈ మనుషులలో ఏ ఒక్కడో మాత్రమే పూర్ణత్వం కోసం ప్రయత్నిస్తాడు. మరి
ఇక అలా పూర్ణత్వం కోసం ప్రయత్నించి పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు అని చెప్తూ ఉన్నారు ఇక్కడ. ఎందుకంటే మనుషుల్లో నానా రకాలైనటువంటి వాళ్ళు ఉన్నారని చెప్తారు. మరి అట్టి పలు వేలాది మందిలో ఒక్కడు మాత్రమే ఆధ్యాత్మిక అనుభూతిలో తగినంత ఇష్టాన్ని కలవాడై, అంటే ఆత్మ అంటే ఏమిటి, దేహం అంటే ఏమిటి, పరమాత్మ అంటే ఏమిటి, అంటే ఆ పరతత్వము అంటే ఏమిటి తెలుసుకోవడానికి ప్రయత్నిస్తారు అని చెప్తుంటారు. ఎందుకంటే సాధారణంగా మనుషులందరూ కూడా పశు ప్రవృత్తులలోనే, అంటే తినడము, నిద్రపోవడము, రక్షణ చేసుకోవడము, మైథున భోగాలలో ఆ, నెలకొనడము, ఇవి మనుషులకు జంతువులకు కామన్ గా ఉండేటువంటి, అందుకే పశు ప్రవృత్తిలోనే ఉంటారు అని చెప్తారు. మరి ఆధ్యాత్మిక జ్ఞానంలో ఆ, అరుదుగా ఎవడో ఒక్కడు మాత్రమే ఇష్టాన్ని కనబరుస్తూ ఉంటారు. అంటే వీటన్నిటి నుండి వైరాగ్యాన్ని ప్రదర్శిస్తూ ఆ, ఎవడో ఒక్కడు మాత్రమే, ఇంతమందిగా ఉన్నటువంటి వీళ్ళలో ఏ ఒక్కడు మాత్రమే ఆధ్యాత్మిక జ్ఞానమును పొందడానికి అరుదుగా ప్రయత్నిస్తాడు అని చెప్తారు. మరి అలా ప్రయత్నించినటువంటి వారిలో కూడా భగవంతుని యథార్థంగా తెలుసుకున్నవాడు మళ్ళీ ఏ ఒక్కడో ఉంటాడు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఇక్కడ, భూమిరాపో నలో వాయు కమ్మనో బుద్ధిరేవ చ అహంకార ఇతీయం మే భిన్నా ప్రకృతిరష్టదః. సో భూమి అంటే భూమి, అప అంటే నీరు, అనల అంటే అగ్ని, వాయు అంటే వాయువు, కం ఆకాశము, మనః అంటే మనస్సు, బుద్ధి బుద్ధి. సో ఇక్కడ చెప్తున్నారు, ఓ అర్జున, భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనసు, బుద్ధి మరియు అహంకారము అని 8 విధాలుగా నా యొక్క మాయ శక్తి విభజింపబడి ఉన్నది అంటూ చెప్తూ ఉన్నారు. సో భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనసు, బుద్ధి, మిథ్య, అహంకారం అనే 8 అంశాల సముదాయము నా యొక్క భిన్న ప్రకృతి ఏర్పాటు చేస్తుంది అంటూ చెప్తున్నారు. ఆయన యొక్క మాయాశక్తి, ఆ భగవంతుని యొక్క శక్తుల్లో ఆ అపరశక్తి, పరాశక్తి. సో ఇక్కడ ఇవి అపరశక్తి విషయాలుగా చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనకి ఈ భౌతికమైనటువంటి సృష్టి కొరకు శ్రీకృష్ణ భగవానుని యొక్క ప్రధానమైనటువంటి అంశ 3 విష్ణు రూపాలను పొందుతూ ఉంది అని చెప్తుంటారు. మరి ఆ 3 విష్ణు రూపాలలో మొదటి విష్ణు రూపము మహావిష్ణువు. మహావిష్ణు రూపం అదే మహత్తత్వంగా తెలియబడేటువంటి సంపూర్ణ భౌతిక శక్తిని సృష్టిస్తుంది అంటూ చెప్తారు. మరి ఇక రెండవది గర్భోదక సాయి విష్ణువు. మరి ఆ గర్భోదక సాయి విష్ణు రూపంలో అన్ని విశ్వాలలోనికి ప్రవేశించి ప్రతి దానిలో వివిధ వ్యక్తీకరణలు చేస్తూ ఉంటారు అని చెప్తారు. ఇక మూడవ విష్ణు రూపము క్షీరోదక సాయి విష్ణువు. అన్ని విశ్వాలలోనూ సర్వవ్యాపక పరమాత్మునిగా విస్తరించి మరి పరమాత్మునిగా తెలియబడేటువంటి వాడు ఆ క్షీరోదక సాయి విష్ణువు. అతడు అణుపరిమాణంలోనూ ఉంటాడు. ఈ 3 విష్ణువులను గురించి తెలుసుకున్నవాడు ఎవడైనా ఈ భవబంధనము నుండి బయటపడతారు అని చెప్పబడుతూ ఉన్నటువంటి అంశం. సో మరి ఈ భౌతిక జగత్తు అనేటువంటిది ఆ భగవంతుని ఒకానొక శక్తి యొక్క తాత్కాలికమైనటువంటి ప్రదర్శన అని చెప్తారు. ఎందుకంటే సృష్టించబడము, ప్రళయం లయించడం జరుగుతూ ఉంటుంది కాబట్టి
సో ఇది ఆ భగవంతుని యొక్క తాత్కాలికమైనటువంటి ప్రదర్శన. ఆయన యొక్క భౌతిక జగత్తులలో ఉమ్, మరి సర్వకలాపాలు ఆ కృష్ణ భగవానుని విస్తారాలై మరి ఈ మూవురు విష్ణువుల ద్వారానే నిర్దేశించబడుతూ ఉన్నాయి అని చెప్తూ ఉంటారు. ఉమ్, మరి ఈ ముగ్గురు విష్ణువులను పురుషావతారాలుగా చెప్పబడేటువంటిది. ఇంకా చెప్తున్నారు, అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం దార్యతే జగత్. ఓ అర్జున, ఇప్పుడు చెప్పింది ఏదైతే ఇంతకు ముందు చెప్పారు కదా, భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనసు, బుద్ధి, మిథ్య, అహంకారము అనే ఈ 8 అంశాల సముదాయము ఆ, మరి నా యొక్క ఆ మాయాశక్తి చేత ఉన్నాయని చెప్పారు కదా. సో అందుకే చెప్తున్నారు, ఇప్పుడు చెప్పింది అపర ప్రకృతి, ఆ భగవంతుని యొక్క శక్తి అపర శక్తి అని చెప్తుంది. మరి దీనికి భిన్నమైనటువంటి జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తూ ఉన్న నా మరో ప్రకృతి ఇంతకంటే మేలైనది అంటూ చెప్తూ ఉన్నారు. సో మహాబాహువులు కలిగిన అర్జున, వీటికి భిన్నంగా ఏంటి, భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనసు, బుద్ధి, అహంకారం అనే ఈ ఆ 8 తత్వాలుగా ప్రకటితమైనటువంటి భౌతిక పదార్థమే ఆ భగవంతుని యొక్క అపర ప్రకృతి లేదా అపర శక్తి అని చెప్తారు. ఉం? మళ్ళీ ఇది కూడా 2 రకాలుగా ఉంటుంది. ఇందులో భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనేవి ఈ 5 స్థూల అంశాలుగా చెప్పబడుతుంటాయి. మనసు, బుద్ధి, అహంకారము అనేవి లేదా మనసు, బుద్ధి, మిథ్యా అహంకారము అనేవి సూక్ష్మ అంశాలుగా చెప్పబడుతూ ఉంటుంటాయి. సో మరి ఇక ఈ అపరశక్తిని వివిధ ప్రయోజనాలకు వాడుకునేటువంటి జీవులు భగవంతుని యొక్క ఉన్నతమైనటువంటి శక్తి. అందుకే ఇక్కడ చెప్తున్నారు, ఇప్పుడు చెప్పింది అపర ప్రకృతి, జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తూ ఉన్న నా మరో ప్రకృతి ఇంతకంటే మేలైనది అని చెప్తున్నారు. అదే పరాప్రకృతి, పరాశక్తి. సో ఈ అపరశక్తిని వివిధ ప్రయోజనాల కొరకు వాడుకునేటువంటి జీవులే ఆ భగవంతుని యొక్క పరాశక్తి లేదా ప్రకృతిగా చెప్తారు. మరి ఈ శక్తి కారణంగానే సమస్త భౌతిక జగత్తు పనిచేస్తుంది అని చెప్తారు. పరాశక్తి చేత అంటే జీవులచే బడనిదే మరి పనిచేసేటువంటి శక్తికి భౌతిక జగత్తు లేదు అంటే అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో మరి ఇంకా చెప్తూ ఉన్నటువంటి అంశాల్లో ఏతద్ ఏతద్యోనీని భూతాని సర్వాణీత్యుపదారయ అహం కృత్స్నన స్నస్య జగతః ప్రభవ ప్రళయస్తతా. సో ఇంకా మరి ఇక్కడ చెప్తూ ఈ నా యొక్క ఈ 2 ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయి అని గ్రహించు. అంటే సమస్త జీవులు కూడా ఈ 2 అపర ప్రకృతి, పరాప్రకృతుల కలయిక ద్వారానే ఈ జీవులన్నీ భూతాలన్నీ కూడా జీవులన్నీ కూడా పుడుతున్నాయని తెలుసుకో అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే సృష్టించబడిన జీవులన్నీ కూడా ఈ 2 ప్రకృతులే మూలము, ఈ జీవులన్నిటికీ కూడా ఈ 2 ప్రకృతులే మూలము అని చెప్తున్నారు ముఖ్యంగా ఇక్కడ. అంటే ఈ నా ఈ 2 ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయి అని గ్రహించు అర్జున అంటుంది. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణమని నీవు తెలుసుకో అంటూ చెప్తున్నాను. ఎందుకంటే స్థితిని కలిగి ఉన్నటువంటి ప్రతిదీ, అది భౌతిక పదార్థమైన
ఉం? అంటే భౌతిక పదార్థము మరియు ఆత్మ యొక్క ఫలమే అని చెప్పబడుతూ ఉన్నట్టు. అందుకని ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయి, సమస్త జీవులు పుడుతున్నాయి అని చెప్తున్నారు. అంటే సృష్టించబడినటువంటి జీవులన్నీ ఈ రెండు ప్రకృతులే, జీవులన్నిటికీ కూడా ఈ రెండు ప్రకృతులే మూలము అని చెప్తున్నటువంటిది. సో కాబట్టి మరి స్థితిని కలిగి ఉన్నటువంటి ప్రతిదీ భౌతిక పదార్థము మరియు ఆత్మల యొక్క ఫలముగానే చెప్పబడుతూ ఉండేటువంటి. మరి ఆత్మ సృష్టికి మూల క్షేత్రము కాగా భౌతిక పదార్థము ఆత్మ చేత సృష్టించబడింది. సో మరి ఆత్మ భౌతిక పదార్థ వృద్ధిలోని ఒకానొక స్థితిలో సృష్టించబడలేదు. అందుకే ఇంతకుముందు మొదటి అధ్యాయంలో కూడా చెప్తాం, ఆత్మ సృష్టించబడినది కాదు. అంటే ఆత్మకు జన్మ లేదు, మరణం లేదు, ఆది అంతాలు లేనటువంటిది, శాశ్వతమైనటువంటిది, సనాతనమైనది, దివ్యమైనటువంటిది ఆత్మ. సో మరి ఇక్కడ ఈ భౌతిక జగత్తు కేవలము ఆధ్యాత్మికమైనటువంటి శక్తి పైననే మరి ప్రకటితమైంది అనేటువంటి చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని కూడా చూస్తాం. సో ఇంకా మరి చెప్తూ ఉన్నారు, మత్త పరతరం నాణ్యత్ కించిదస్తి ధనం జయా మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు చెప్తూ ఉన్నారు ఆయన. ఓ ధనంజయ అంటే అర్జున్ని ఇక్కడ సంబోధిస్తూ ఉన్నటువంటిది, ధనంజయ అని సంబోధిస్తున్నాడు. అంటే ధనాన్ని జయించినటువంటి వాడు. నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. ముత్యాలను హారంగా దారము కలిపినట్లు ఈ సమస్త జగత్తు నాపైననే ఆధారపడి ఉన్నది అంటూ చెప్తూ ఉన్నారు. సో మరి ఎందుకంటే మనకి పరతత్వము సాకారమా లేదా నిరాకారము అనేటువంటి విషయం మీద ఒక సామాన్య వివాదము ఉన్నది అని చెప్తూ ఉంటుంటారు. భగవద్గీతకు సంబంధించినటు వరకు పరతత్వము దేవదేవుడైనటువంటి శ్రీకృష్ణుడే అనేటువంటిది మరి ఈ భగవద్గీతలో అడుగడుగున ధృవపరచబడుతూ ఉన్నటువంటిది. ముఖ్యంగా మరి ఈ శ్లోకంలో మనకి ఆ పరతత్వము పరమ పురుషుడు అని నొక్కి చెప్పబడినటువంటి విషయం. అందుకే ఆయన అంటున్నాడు, ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. ముత్యాలను హారంగా దారము ఏ విధంగా కలిపి ఉంచుతుందో అలాగే ఈ సమస్త జగత్తు నాపైనే ఆధారపడి ఉన్నది అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ, హరే కృష్ణ. సో ఆ విధంగా మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు మాత్రమే నియామకుడు, ఇతర జీవులందరూ కూడా అతని యొక్క ఆధీనంలో ఉండేవారు అని, ఈ జీవులు అతని యొక్క పరాశక్తి అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే గుణరీత్యా వారి అస్తిత్వము భగవంతునితో సమానమే అయి ఉన్నప్పుడు, కానీ శక్తి పరిమాణంలో భగవంతుడితో ఎప్పుడూ కూడా సమానం కారు అని చెప్పబడుతూ ఉన్నటువంటిది.
మరి స్థూల సూక్ష్మ ఆ అపరశక్తిని స్వలాభాలకు వాడుకునేటువంటి సమయంలో ఆ పరాశక్తి అంటే జీవుడు మరి తన నిజమైనటువంటి ఆధ్యాత్మిక మనసుని బుద్ధిని మర్చిపోతూ ఉన్నాడు. ఆ కారణంగానే ఈ భవబంధనాలలో చిక్కుకుంటూ ఉన్నాడు. అలాగే మరి ఆ భగవంతుని యొక్క నానా రకాలైనటువంటి భౌతిక ఆధ్యాత్మిక శక్తులు ఏ విధంగా సర్వవ్యాపమై ఉన్నాయో మనకి ఇక్కడ ఈ శ్లోకాలలో తదుపరి ఆయన తెలియచేస్తూ ఉన్నటువంటి చూస్తూ ఉంటుంటాం. సో రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం నృషు. సో ఇంకా అంటూ ఉన్నారు, ఆయన చెప్తూ ఉన్నారు, ఓ కుంతి కుమారుడా, నేను నీటిలోని రుచిని సూర్య చంద్రులలోని కాంతిని అయి ఉన్నాను. వేదాలలోని ఓంకారము ప్రణవ సర్వవేదేషు, అలాగే శబ్దకే పౌరుషం నృచు అంటే ఆకాశంలోని శబ్దమును, అలాగే పౌరుషం నృషు అంటే ఆ నరులలో, నృషు అంటే నరులలోని ఆ సామర్థ్యం, పౌరుషం అంటే ఇక్కడ సామర్థ్యం. సో ఆ సామర్థ్యాన్ని నేను, మనుషులలో ఉండేటువంటి సామర్థ్యమును నేను అంటూ చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా మనకి ఈ శ్లోకంలో నానా రకాలైనటువంటి భౌతిక ఆధ్యాత్మిక శక్తుల ద్వారా భగవంతుడు ఏ విధంగా సర్వవ్యాపమై ఉన్నాడో చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి నీటి రుచి నీటి యొక్క ధర్మంగా చెప్పబడుతూ ఉంటుంది. ఎందుకంటే సముద్ర నీటిని తాగడానికి ఎవడు కూడా ఇష్టపడరు, ఎందుకంటే అందులో విశుద్ధ మరి ఆ నీటి రుచి ఉప్పుతో కలిసిపోయి ఉంటుంది కనుక నీటి పట్ల ఆకర్షణ, రుచి, శుద్ధత మరి ఆ శుద్ధత పైననే ఆధారపడి ఉంటుంది అని చెప్తారు. మరి ఈ శుద్ధత అనేటువంటిది భగవంతుని యొక్క రుచులలో ఒకటిగా చెప్పబడుతుంది. ఎందుకంటే నిరాకారవాది నీటి రుచి ద్వారా నీటిలో భగవంతుని యొక్క సన్నిధిని చూస్తాడు అని, అలాగే సాకారవాది మనిషి దాహాన్ని తీర్చేందుకు రుచికరమైనటువంటి నీటిని దయతో ఇస్తున్నందువలన ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉంటాడు అని చెప్తారు. అంటే ఆ భగవంతుని చూసే విధానము ఆ విధంగా ఉంటుంది అని చెప్తుంటారు. అలాగే సూర్యచంద్రులలో ఉండేటువంటి కాంతి కూడా ఆ భగవంతుని నిరాకార తేజమైనటువంటి బ్రహ్మచే జ్యోతి నుండి వెలువడేటువంటిది. అలాగే ప్రణవం అంటే ప్రతి వేద మంత్రాల్లో మొదట్లో ఉండేటువంటి దివ్య ఓంకారనాదం ఆ భగవంతుణ్ణి సంబోధించేటువంటిది. సో ఎందుకంటే ఇక్కడ నిరాకారవాదులు దేవదేవుడైనటువంటి శ్రీకృష్ణుని అనేకమైనటువంటి నామాల ద్వారా సంబోధించడానికి ఎంతో భయపడేటువంటి కారణంగా ఆ దివ్యమైనటువంటి ఓంకార నాదాన్ని ఉచ్చరించడానికి ఇష్టపడతారు అని చెప్తారు. కానీ మరి ఆ ఓంకారం శ్రీకృష్ణుని శబ్ద ప్రాతినిధ్యం అనేటువంటి విషయాన్ని వాళ్ళు తెలుసుకోలేకుండా ఉన్నారు అని చెప్తున్నారు. సో అలాగే ఇంకా చెప్తారు ఆయన, నేను భూమి యొక్క మూల సుగంధమును, భూమి యొక్క సువాసన భగవంతుడు అని చెప్తున్నారు. అలాగే అగ్నిలోని వేడిమిని ఆయన అని చెప్తున్నారు. జీవించి ఉండే జీవులలోని జీవనమును నేను, ప్రాణము, జీవనం అంటే ప్రాణమును నేను అని చెప్తున్నాను. అలాగే తపస్సులలోని తపస్సును నేను అంటూ చెప్తున్నాను. సో ఇంకా చెప్తారు, ఓ పృథకుమార, నేను సర్వ ప్రాణులకు సనాతన బీజమును అంటే సమస్త అస్తిత్వములలో ఆది బీజము నేను అని చెప్తున్నారు. కాబట్టి నేనే సర్వ ప్రాణులకు సనాతనమైనటువంటి బీజమును అని తెలుసుకో అని చెప్తున్నాను. బీజం అంటే విత్తనం, అంటే శ్రీకృష్ణుడే సమస్తానికి విత్తనము అని చెప్పబడుతూ ఉన్నటువంటి కదిలేవి కదలనవి
అంటూ నానా రకాలైనటువంటి జీవులు ఉండేటువంటివి. పక్షులు, పశువులు, మానవులు, పలు ఇతర జీవులు, అవి కదిలేవైనా కావచ్చు, కదలవైన అంటే చెట్లు వంటి జడమైనవి, కదలలేనివి, మరి అలా ఉండేటువంటివి. మరి ఈ ప్రతి జీవి కూడా ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉన్నాయి అని చెప్తారు. వాటిలో కొన్నేమో కదిలేవి, కొన్ని కదలనటువంటివి. అలాగే అలా ఉండేటువంటి ఈ జీవులలో ఈ అన్నిటికీ కూడా ఆది బీజము ఆ భగవంతుడు అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ శ్రీకృష్ణుడే ప్రతిదానికి కారణము, అతడే మూలము. మరి చెట్టు మూలము చెట్టునంతటిని పోషించినట్లుగా సమస్తానికి ఆది మూలం కాబట్టి శ్రీకృష్ణుడే ఈ భౌతిక జగత్తులో ప్రతిదాన్ని పోషిస్తూ ఉన్నాడు అని చెప్తారు. మరి ఇది మనకి కఠోపనిషత్తులో కూడా చెప్పబడుతుంది. నిత్యో నిత్యానాం చేతన చేతనానాం ఏకో బహూనాం యో విదదాత్తి కామాన్. అతడే నిత్యులందరిలోనూ పరమనిత్యుడు, జీవులందరిలోనూ పరమచేతనుడు. అతడు ఒక్కడే జీవులందరినీ పోషిస్తున్నాడు. బుద్ధి లేకుండా మనిషి ఏది చేయలేడు. సమస్త బుద్ధికి తానే మూలమని శ్రీకృష్ణ భగవానుడు ఇక్కడ చెప్తూ ఉన్నటువంటి, అదే ఇక్కడ బుద్ధిశాలులలో బుద్ధిని నేను అని చెప్తున్నారు. అలాగే శక్తిమంతులలో శక్తిని నేను అని చెప్తున్నారు. కామానురాగాలు లేనటువంటి ఆ బలము నేను అని చెప్తున్నారు. అలాగే ధర్మ విరుద్ధము కానటువంటి, ధర్మ సూత్రాలకు విరుద్ధంగా లేనటువంటి మైథున భోగమును కూడా నేనే అంటూ చెప్తున్నాను. అంటే బలవంతుని బలము బలహీనులను రక్షించడానికి ఉపయోగపడాలి కానీ ప్రతిదానికి కయ్యానికి కాలు దూవడానికి కాదు అని చెప్తారు. అదేవిధంగా ధర్మానుసారంగా ఉన్నటువంటి మైథున భోగము అంటే సంతాన వృద్ధి కోసమే, సంతానాన్ని వృద్ధి చెందించుకోవడానికే భార్యాభర్తల మధ్య ఉండేటువంటి సంబంధాన్ని కొనసాగించాలి అని చెప్తూ ఉంటుంటారు. మైథునం సరే, సంబంధం వేరే విధంగా ఒకళ్ళపైన ఒకళ్ళ అనురాగాన్ని కలిగి ఉండటం అది వేరు. మరి ఆ సంతానాన్ని కూడా కృష్ణ భక్తి భావనలోకి తీసుకురావడం అనేటువంటిది తల్లిదండ్రుల బాధ్యత అని చెప్తుంటున్నారు. సో ఆ విధంగా భగవంతుడు ఏ విధంగా ఈ భౌతిక ప్రకృతిలో ఉన్నాడు అనేటువంటిది మనకి 8 నుండి 11 శ్లోకాలలో ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు, ఏ చైవ సాత్వికా భావ రాజసస్తమసాచయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో ఇంకా చెప్తున్నారు ఇక్కడ, ఓ అర్జున, సత్వగుణము, రజోగుణము లేదా తమో గుణానికి చెందిన జీవుల యొక్క భావాలన్నీ నా శక్తి వల్లనే కలిగాయి అని తెలుసుకో. నేను ప్రకృతి గుణాల ఆధీనంలో లేను, నాలో అవి ఉన్నాయి అంటూ చెప్తున్నాను. ఎందుకంటే ప్రపంచంలోని భౌతిక కార్యాలన్నీ కూడా ప్రకృతి త్రిగుణాల ఆధీనంలోనే నడపబడుతూ ఉన్నాయి అని చెప్తున్నాను. అంటే సత్వ రజో తమో గుణాలలో ఈ ప్రకృతి త్రిగుణాలన్నీ కూడా దేవదేవుడైనటువంటి శ్రీకృష్ణుడి నుండే ఉత్పన్నమైన అతడు వాటి చేత ప్రభావితుడు కాడు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే ప్రభుత్వం చట్టాన్ని తెస్తే ఆ చట్ట పరిధిలోకి ప్రభుత్వం రాదు, దానికి అతీతంగా ఉంటుంది. జనసామాన్యం ఆ పరిధిలోనికి వస్తూ ఉంటుంటారు. సో ఇంకా త్రిభిర్గుణమయైర్భావైః ఏబి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. సో ఇంకా చెప్తున్నారు, సత్వగుణము, రజోగుణము, తమో గుణము అనేటువంటి ఈ త్రిగుణాల చేత, ఈ 3 గుణాల ద్వారా మోహితులు అయిన మొత్తం ప్రపంచం ఆ గుణాలకు అతీతుడను,
నశింపులేని వాడను అయినా నన్ను తెలుసుకోలేకున్నది అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే సమస్త భౌతిక జగత్తు ప్రకృతి యొక్క త్రిగుణాల చేత మోహితమై ఉంటుంది అని చెప్తారు. మరి ఈ గుణాల చేత మోహితులైనటువంటి వారు దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఈ ప్రకృతికి అతీతుడని అర్థం చేసుకోలేరు అని చెప్తారు. సో మరి ప్రకృతి ప్రభావంలో ఉన్నటువంటి ప్రతి జీవుడు ఒకానొక రకమైనటువంటి దేహాన్ని కలిగి ఉండి దానికి అనుకూలంగా ప్రత్యేకమైనటువంటి మానసిక మరియు శారీరకమైనటువంటి కలాపాలను కలిగి ఉంటాడు అని చెప్తుంటారు. మరి ప్రకృతి త్రిగుణాలలో పనిచేసేటువంటి వ్యక్తులు 4 తరగతులుగా ఉంటారు. అదే చాతుర్వర్ణం మయా సృష్ట అంటూ ఆ భగవంతుడు చెప్పినటువంటిది. సో కేవలం సత్వగుణంలో ఉండేటువంటి వారు బ్రాహ్మణులుగాను, పూర్తి రజోగుణంలో ఉన్నవారు క్షత్రియులుగాను, రజో తమో గుణములు రెండింటినీ కలిగి ఉన్నటువంటి వారు వైశ్యులుగాను, ఇక పూర్తి తమో గుణంలో ఉన్న వాళ్ళు శూద్రులుగా పిలువబడేటువంటి. అంతేకాని పుట్టుక కాదు, వాళ్ళ యొక్క గుణాలను అనుసరించి ఆ విధంగా. సో మరి ఈ విధంగా గుణాల యొక్క ప్రభావంతో మోహితులైనటువంటి వారు ఆ భగవంతుని యొక్క దివ్య స్వభావాన్ని తెలుసుకోలేకుండా ఉన్నారు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు. హరే కృష్ణ. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయా మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఇక్కడ ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి, ఓ అర్జున, ప్రకృతి త్రిగుణ స్వరూపమైనటువంటి నా ఈ దివ్య శక్తిని దాటడము సాధ్యపడదు. కానీ నన్ను ఆశ్రయించిన వాళ్ళు దానిని సులభంగానే దాటగలుగుతారు. ఎందుకంటే భగవంతునికి అసంఖ్యాకమైనటువంటి శక్తులన్నీ ఉన్నవి. ఆ శక్తులన్నీ కూడా దివ్యమైనవి అని చెప్తారు. మరి జీవులు కూడా భగవత్ శక్తి అంశ కనుక దివ్యులే అయినప్పటికీ కూడా ఎప్పుడైతే ఈ ప్రకృతి సంపర్కంలోనికి వస్తూ ఉన్నారో ఆ కారణంగా వారి యొక్క మూల ఆ ఉన్నత శక్తి కప్పివేయబడుతుంది అజ్ఞానం చేత. సో కాబట్టి ఆ దివ్యత్వాన్ని తెలుసుకోలేక ఈ మాయలోనే పడిపోయి ఈ త్రిగుణ ప్రభావాలతోనే ఉండిపోతూ ఉంటుంటారు. సో కనుక అటువంటి ఈ మాయా మోహంలో ఉన్నటువంటి వారు, కామ్యకర్మ రతులైనటువంటి వాళ్ళు మరి ఆ భగవంతుని యొక్క మాయాశక్తిని దాటడం అనేటువంటిది మరి సాధ్యపడదు అని చెప్తున్నారు. కానీ ఎవడైతే నా యొక్క భక్తియుత భావనలో ఉంటాడో అతడు ఖచ్చితంగా ఈ గుణాలను అంటే ఈ దివ్య ఆ మాయ శక్తిని అధిగమించగలడు అని చెప్తూ ఉంటారు. ఇక్కడ త్రిగుణాలు, గుణ అంటే తాడు, ఈ సత్వ రజోతు తమో గుణాలు అనేటువంటి తాడు చేత జీవుడు ఎంత ఎక్కువగా బంధితమైతే అంత ఎక్కువగా అతన్ని కట్టివేయబడతా ఉంటాడు. ఆ తాడు ఎంత ఎక్కువగా చుట్టుకుంటూ, ఆ గుణాలకు మనం ఎంత ఎక్కువగా ప్రభావితమైతే అంత ఎక్కువగా తాడు చుట్టుకోబడుతూ ఉంటుంది. సో మరి ఆ గుణాల నుండి బయటపడడం అంటే ఆ తాడుని వదిలించుకొని బయటపడడం, ఆ సంఖ్యల నుండి బయటపడడము మరి ఏకైక మార్గము ఆ భగవంతునికి శరణజొచ్చటము అనేటువంటిది మాత్రమే ఇక్కడ చెప్పబడుతూ ఉన్నది. ఎందుకంటే శరణాగతి జీవుని పట్ల నిర్హేతుకమైనటువంటి కరుణతో ఆ భగవంతుడు వారిని విడుదల చేస్తాడు ఈ భవబంధనాల నుండి అని చెప్తుంటారు. ఎందుకంటే కేవలం శ్రీకృష్ణుడు మాత్రమే ముక్తి ప్రదాత అని
చెప్పబడినటువంటి అంశం. ఇతర దేవతలు ఎవరు కూడా ముక్తిని ప్రసాదించగలిగేటువంటి వారు కాదు అని చెప్తారు. సో ఇంకా ఇక్కడ చెప్తూ ఉన్నారు, నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితా. సో ఇక్కడ చెప్తున్నారు, ఓ అర్జున, మహామూఢులు, మానవ అధములు, మాయలో పడి వివేకము కోల్పోయిన వాళ్ళు, దుష్కృతినాం అంటే దుష్టులు, అందులో మూఢాహ మూఢులు, నరాధమాహ అంటే మానవులలో అత్యంత అధములు, అపహృతాహ జ్ఞాన ఎవరి యొక్క జ్ఞానం అయితే అపహరించబడినదో అటువంటి వాళ్ళు, ఆసురీం అంటే రాక్షస సంబంధమైనటువంటి భావాలను ప్రవృత్తిని కలిగినటువంటి వారు. ఈ 4 రకాలైనటువంటి వారు ఆ భగవంతునికి శరణొస్తారు అని చెప్తున్నారు. మహామూఢులు, మూఢ అంటే ఇక ఇక్కడ అతి మూర్ఖులు లేదా గాడిద చాకరీ చేసేటువంటి వారు అని చెప్తారు. ఎందుకంటే కష్టించి పనిచేసేటువంటి జంతువులాగా బొత్తిగా మూర్ఖులై ఉండే వారిని మూఢులు అని చెప్తుంటారు. ఎందుకంటే వారు తమ కష్టఫలాన్ని తామే అనుభవించాలి అని కోరుకుంటారు. దానిని వారు భగవంతునితో పంచుకోగోరరు అని చెప్తారు. అందుకే ఆ బరువులు మోసేటువంటి ఆ జంతువు గాడిద దీనికి చక్కని ఉదాహరణగా చెప్తారు. ఎందుకంటే యజమాని ఈ అల్ప జంతువు చేత కష్టమైనటువంటి పని చేయించుకుంటాడు. రేయింబవళ్ళు తాను ఎవరి కోసం కష్టపడి పనిచేస్తుందో గాడిదకు నిజంగా తెలియదు. కానీ ఆ గింతంత మోపెడు గడ్డి వేస్తే కడుపు నింపుకొని యజమాని కొడతాడేమో అనేటువంటి భయంతో కొద్దిసేపు నిద్రపోయి ఇక పదే పదే తనులు తింటూ ఆ వాంఛను తీర్చుకోవడానికి పని చేస్తూ ఉంటుంది. అలా మూడులు గాడిద చాకరీ చేసేవారు అని చెప్తారు. ఇక రెండవ రకమైనటువంటి వాళ్ళు మానవులలో అత్యంత అధములు అని చెప్తారు. నర అంటే మానవుడు, అధమ అంటే అత్యల్పమైనటువంటి వాడు. ఎందుకంటే ఈ సృష్టిలో వివిధ 84 లక్షల రకాలైనటువంటి జీవరాశులలో 4 లక్షల రకాలైనటువంటి మానవులు ఉంటారు అని చెప్తారు. మానవ జాతులు ఉన్నాయి అని చెప్తారు. సో ఇలా ఈ 4000 రకాలైనటువంటి మానవ జాతుల్లో చాలా వరకు అనాగరికమైనవే అని చెప్తూ ఉంటుంటారు. సో ఎవరైతే సాంఘిక, రాజకీయ, ధార్మిక నియమాలను కలిగి ఉంటారో వారు మాత్రమే నాగరిక మానవులుగా చెప్పబడుతూ ఉండేటువంటిది. సో ఇలా మరి మానవులలో అధములు ఉన్నటువంటి వారు కూడా ఆ భగవంతుణ్ణి ఆశ్రయించడు. సాధారణంగా సమస్త జనాభా 99.9% జనాభా నరాధములే అయి ఉంటారు అని చెప్తారు. సో మరి అటువంటి అనరాధములు సహజంగానే వారి యొక్క నామమాత్ర విద్యా మహాశక్తివంతమైనటువంటి ప్రకృతి చే శూన్యం కావించబడుతూ ఉంటుంది. సో కానీ విద్యావంతుడు అనేటువంటి వాడు, పండితుడు అనేటువంటి వాడు మరి భగవద్గీతను అనుసరించి ఇంతకుముందు చూసాం, విద్యావంతుడైనటువంటి బ్రాహ్మణుని, కుప్పను, గోవును, ఏనుగును, కుక్క మాంసం తినేటువంటి చండాలుని సమదృష్టితో చూస్తారు అని చెప్పబడుతూ ఉన్నాయి. అలాగే మూడో రకమైనటువంటి వారు మాయాపహృత జ్ఞాన అని చెప్పబడుతుంది. అంటే మాయా ప్రభావము వలన తమ విశేషమైనటువంటి జ్ఞానమును కోల్పోయిన వారుగా చెప్పబడుతుంటారు. వీళ్ళనే సమాజంలో తప్పుదారి పట్టినటువంటి మేధావులుగా చెప్తూ ఉంటుంటారు. ఎందుకంటే వీరంతా కూడా దాదాపుగా చదువుకున్న వారే, అంటే గొప్ప తత్వవేత్తలు, కవులు, విద్యావేత్తలు, శాస్త్రవేత్తలు మొదలైనటువంటి వారు ఆ వారి అంటే మాయ వారిని తప్పుదారి పట్టిస్తుంది. అందుకే వారు ఆ భగవంతునికి విధేయులై ఉండరు అని చెప్తూ ఉంటుంటారు. ఇక దుష్కృతులలో 4వ రకమైనటువంటి వారు ఆసురం భావమాశ్రితాహ అంటే రాక్షస గుణాలు కలిగి ఉన్నటువంటి వారు.
ఎందుకంటే ఈ రాక్షస భావాలు ఉన్నటువంటి వారు ఉమ్, మరి బాహాటంగా నాస్తికులు అని, భగవంతుడు ఈ భౌతిక జన్మలో భౌతిక జగత్తులో ఏనాడు కూడా జన్మించడు అని, అంటే అవతారం తీసుకోవడం, జన్మ అంటే అవతారం తీసుకోడు అని వాళ్ళు వాదించేటువంటిది. ఉమ్, సో మరి అలా ఈ 4 రకాలైనటువంటి మహామూఢులు, నరాధములు, విమోహితులైన కల్పనాపరులు, బహిరంగ నాస్తికులు, ఉమ్, అంటే ఆసురీం భావాలను ఆశ్రయించినటువంటి వాళ్ళు. సో వీళ్ళు ఆ భగవంతుని పాద పద్మాలకు ఏనాడు ఆశ్రయించరు అంటూ చెప్పబడుతూ ఉంటుంది. కానీ ఇంకా చెప్తారు, చతుర్విధా భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభా. ఓ భరత శ్రేష్ఠుడా, ఓ భరతవంశ శ్రేష్ఠుడా, ఆపదలలో ఉన్నవాడు, దుఃఖంలో ఉన్నవాడు, చతుర్విధా భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీచ భరతర్షభ అంటూ చెప్తున్నాను. ఆర్తో అంటే ఆపదలలో ఉన్నటువంటి వాడు, దుఃఖాలలో ఉన్నటువంటి వాడు. జిజ్ఞాసు అంటే ఆ జిజ్ఞాసు, అలాగే అర్థార్థి సంపదల కోసం ప్రయత్నించేటువంటి వాడు, ధనం కోరుకునేటువంటి వాడు, అలాగే జ్ఞానీచ అంటే ఆ ఆ బ్రహ్మజ్ఞానమును అన్వేషించేటువంటి వాడు అనే ఈ 4 రకాలైనటువంటి వారు, ఈ 4 రకాల పుణ్య పురుషులు నాకు భక్తియుత సేవ చేస్తూ ఉంటారు. సుకృతిన అంటూ చెప్పబడుతున్నారు. సుకృతిన అర్జున అంటూ చెప్పినట్టు. సో కాబట్టి ఈ సుకృతిని అంటే శాస్త్ర నియమాలను, నైతిక సాంఘిక చట్టాలను పాటించేవారు అంటారు. అంటే దాదాపుగా భగవంతుని పట్ల భక్తిని కలిగి ఉండేవారు అని చెప్పబడేటువంటి. అందులో వీళ్ళు ఆ దుఃఖితులయ్యేటువంటి వారు, ధనాన్ని అవసరమైనటువంటి వాళ్ళు, జిజ్ఞాసులు అయ్యేటువంటి వారు, అలాగే ఒక్కొక్కప్పుడు పరతత్వ జ్ఞానాన్ని అన్వేషించేటువంటి వాళ్ళు అనేటువంటి 4 రకాలుగా ఉంటారు అని చెప్తారు. సో ఆర్తి, ఆపదలలో భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళకి మనం ఉదాహరణగా చూసినట్లయితే ఇక్కడ మనకి గజేంద్రుడు, ద్రౌపది, అలాగే సంపదల కోసం భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళు ధ్రువుడు, సుగ్రీవుడు, తన అన్నైనటువంటి వాలి నుండి తనకు రాజ్యం ఇప్పించమని శ్రీరామచంద్రుడిని ఆశ్రయిస్తారు. ఇక జిజ్ఞాసువులు నిరంతరము ఆ పరతత్వ అన్వేషణలో ఉండేటువంటి వాళ్ళు. సాధారణంగా నైమిషారణ్యంలో ఋషులు సమావేశమై ఆ భగవతత్వ జ్ఞానాన్ని తెలుసుకోవడానికి ప్రయత్నం చేస్తారు. అలాగే జ్ఞాన సమపార్జనను అంటే జ్ఞానాభిలాష, జ్ఞాన సమపార్జనను అన్వేషించేటువంటి వాళ్ళు. సో ఈ విధంగా మరి ఇందులో తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం స చ మమ ప్రియ. వీరందరిలోనూ ఈ నలుగురిలో, ఆ చెప్పబడినటువంటి నలుగురిలో, సుకృతిన అనేటువంటి నలుగురిలో నిత్యము భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు అంటూ చెప్తున్నాడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. అంటే సమస్త భౌతిక వాంఛ కల్మషాల నుండి ముక్తులైనటువంటి ఆర్తుడు, జిజ్ఞాసువు, మరి అర్థార్థి, పరమజ్ఞాని, జ్ఞానాన్ని అన్వేషించేటువంటి అందరూ కూడా ఆ విశుద్ధ భక్తులు అవుతారు అని చెప్తారు. కానీ
వీరందరిలోనూ పరతత్వ జ్ఞానంలో ఉన్నటువంటి వాడు, భౌతిక వాంఛారహితుడైనటువంటి వాడు నిజంగా విశుద్ధ భక్తుడు అవుతారు అని చెప్తున్నాడు. ఎందుకంటే ఈ నలుగురిలోనూ పూర్ణ జ్ఞానవంతుడైనటువంటి భక్తుడు అదే సమయంలో భక్తియుతమైనటువంటి సేవలో నెలకొన్నటువంటి వాడు ఉత్తముడు అనేటువంటిది భగవంతుడు చెప్తూ ఉన్నటువంటి విషయం. హరే కృష్ణ. సో ఇంకా చెప్తున్నాను, ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్థిత సహి యుక్తాత్మా మామేవానుత్తమాం గతిం. ఈ భక్తులంతా గొప్పవాళ్లే అయినప్పటికీ, సో ఇంతకుముందు చెప్పినట్లుగా వీళ్ళందరూ కూడా భగవంతునికి ప్రియమైనటువంటి వాళ్ళే అయినప్పటికీ కూడా ఆ విశుద్ధ భగవద్విజ్ఞానంలో నెలకొన్నటువంటి వాడు, అంటే ఈ భక్తులంతా గొప్పవాళ్లే అయినప్పటికీ కానీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా యొక్క అభిప్రాయము అర్జున. ఎందువల్లనంటే అతడు నన్నే పరమగతిగా భావించి సేవిస్తాడు అంటూ చెప్తున్నాను. సో జ్ఞానంలో పరిపూర్ణులు కానటువంటి భక్తులు భగవంతునికి ప్రియమైన వారు కారనే, ఇక్కడ కారనేటువంటిది కానే కాదు. సో కానీ వాళ్ళంతా కూడా ఉదాత్తులే అని భగవంతుడు చెప్తూ ఉన్నారు. ఎందుకంటే ఏదో ఒక ప్రయోజనం కొరకు ఆ భగవంతుడిని దరిచేరినటువంటి వాడు మహాత్ముడిగానే చెప్పబడుతూ ఉన్నటువంటి, కానీ మరి పూర్ణ జ్ఞానంలో ఉన్నటువంటి భక్తుడు మాత్రము ఆ భగవంతునికి అత్యంత ప్రియమైన వాడుగా చెప్పబడినటువంటి, ఎందుకంటే ప్రేమతో భక్తితో భగవానుని సేవించడమే అతని యొక్క ఏకైక లక్ష్యమై ఉంటుంది కనుక అతడే ఉత్తముడుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి అటువంటి ఉత్తముడు చాలా అరుదు, శుద్ధ భక్తులు చాలా అరుదుగా ఉంటారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. బహునాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మా సుదుర్లభః. సో ఇంకా చెప్తూ ఉన్నాను, మరి నిజంగా జ్ఞానంలో ఉన్నవాడు అనేక జన్మ మృత్యువుల తరువాత, అంటే పలు జన్మ మృత్యువుల తరువాత నన్నే, అంటే తర్వాత జగత్తు సర్వము వాసుదేవమయం, అంటే ఆ భగవంతుణ్ణి సర్వ కారణాలకు కారకుడిగా, సర్వము తెలిసిన వాడుగా మరి అనే జ్ఞానంతో ఆ భగవంతుణ్ణి ఆశ్రయిస్తాడు అని చెప్తారు. కానీ ఓ అర్జున, ఈ లోకంలో అటువంటి మహాత్ముడు చాలా అరుదుగా ఉంటాడు అని చెప్పబడుతూ ఉన్నాడు. ఎందుకంటే అతడు ప్రతిదీ వాసుదేవుని, అంటే శ్రీకృష్ణుని సంబంధంలోనే చూసేటువంటి వాడు. అటువంటి విశ్వవ్యాప్తమైనటువంటి ఆ వాసుదేవ దృష్టి మహోన్నతమైనటువంటి లక్ష్యమైనటువంటి శ్రీకృష్ణ భగవానుని పట్ల సంపూర్ణ శరణాగతిని కలుగు చేస్తుంది అని చెప్తారు. కానీ అటువంటి ఆ లక్ష్యమైనటువంటి, అంటే అటువంటి శరణాగత మహాత్ములు చాలా అరుదుగా ఉంటారు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే ఇక్కడ మనకి ఆ శ్వేతాశ్వతరోపనిషత్తులోని కొన్ని శ్లోకాల్లో చెప్పబడుతూ ఉన్నటువంటి అంశాలు ఏంటంటే, ఆ సమస్తం ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి దాంట్లో జీవుని దేహంతో లోని మాట్లాడే శక్తి కానీ, సూచే శక్తి కానీ, వినే శక్తి కానీ, ఆలోచన శక్తి కానీ ముఖ్యమైనటువంటి విషయం కాదు. ప్రాణమే సమస్త కార్యాలకు మూలం. ఎందుకంటే ఇవన్నీ ఉంటాయి మనకి, చెవులు ఉంటాయి, కళ్ళు ఉంటాయి, ముక్కు ఉంటుంది, నాలుక ఉంటుంది. కానీ జీవం ఎప్పుడైతే ఈ దేహాన్ని వదిలిపోతుందో ఇవేవి కూడా పనిచేయకుండా ఉండేటువంటి నిరర్ధకమైనటువంటి. అదేవిధంగా వాసుదేవుడు అంటే శ్రీకృష్ణ భగవానుడే ప్రతి దానిలోనూ ప్రధానమైనటువంటి వాడు.
మరి ఈ దేహంలో మాట్లాడే శక్తి, చూసే శక్తి, వినే శక్తి, మానసిక కలాపాల శక్తి ఇంకా ఎన్నో ఉంటాయి. కానీ భగవంతునితో సంబంధం లేకపోతే అవి ముఖ్యమైనవి కావు అని చెప్పబడుతూ ఉన్నట్టు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదులు ఇచ్చారు. సో తదుపరి క్లాసులో మిగిలిన శ్లోకాలను